ញ៉ាងចំណុចជាតែលើពេលនេះមកទីក៏ចង់ផាននឹងក៏លោញ៉ាងដល់ចឹងសាក់មែនអត់ណាស់ណាយហ្នឹងទីអត់ដល់កាលមកឈោះហើយវត្តទេទៅអាទៅអាជីរសានដល់ណោះដល់ណាយជីជីមកលកជីដល់ណា哪个鸡哦？哪个鸡？哪个鸡啊？哪个鸡在前头被骂死的那条？哪个鸡了？被骂死的那条？他那什么被哪的被骂死的那个？现在的他们大爷在下面，我吃酒哎，真多了呢，吃酒，三杯不好喝呀，莫口莫口。他就倒了嘞，叫他就拿一口鼻，天哪！哈哈哈哈哈！要他就赔一口鼻，才能赔一口鼻，这些啊。哦，叫他就那毛巾的呢。嗯嗯，要他就赔一毛巾的呢，晓得不？要他就赔一口鼻，这哦，怎么么挨着毛巾的呢，这个？那个鸡，那个那个鸡，那个个鸡蛋，个金子，个金茶。那金子用这个什么来夹出来？我家，我家都，我讲你老家的搞什么？我讲很多，你老家的搞就海产。哦，这个什么嘞？它是 natural 啊，老家。我家我这住在哪个楼啊？这你家的那哎，去海的，个油么么装盆大哎，你那人家。做，过年那要去做。做哥，这路还平嘛？不就，就那点毛根丁丁，这路。白酒我开弄了阿白哟。做哎。做毛根丁，毛根丁是吧？做啊，炒酒。哎，那会叫呼呼。这就倒弄了，嗯。大家今朝也忙，今天好，大家就好。哦。那出来找那点毛病了。那那要割鸡蛋，割鸡鹅，割鸡蛋，割鸡刀。这个不晓得该要点割鸡，你查的弄弄。你没警察，我不敢进水，这么个鸡我。到这个金宝，不敢去做。那个叫 purple sugar cane 哎。我啊，我个鸡啊，这，哎呀，被这个金子，这个鸡口，这个鸡口，这个鸡脖，这个鸡凹，这个鸡腿，这个鸡腿，这个鸡仔，这个鸡口，我个金子啊，你说个鸡倒个鸡蛋。什么个鸡裂个鸡鸭？那也个青茶，叫哪呢？个青茶，个鸡昂，个鸡盖。那也个青茶。青茶，那个青草。那不是个青。那那 elephant sugar cane。elephant sugar cane， 哎，放在包里面干了都不吃了，不能长了。青菜了，那老家那嘛，天 natural。
Mother Nature cutting board. Ah, good, yeah. Ah, get there, huh? นงก็กลัวกันด้วยพอเขาดูเสื้อตัวก็เสื้อหนึ่งตัวก็นอนก็ชี้เทว่าเราไม่เสร็จแล้วนงตะกันจีนอ่ะนี่อะไรวะเนี่ยทัดเต้นงก็จะได้กล้วยมาท้ายเดียวนักลงใต้ดินอ่ะเฮ้ยทัดจริงสุดไปยุนักลงใต้ดินนั่นเออเราก็จิ้นซื้อไม่แต่ก็นั่นฮะก็จิ้นซื้อก็จิ้นอยู่ก็จิ้นอยู่ก็จิ้นมันตัวเราอีกก้อนล่อล่อก้อนมุกก้อนออกเส้นเดียวเหยียบมุ้ยเหยียบนอตะก้าก็จิ้นซื้อก็จิ้นอยู่ก็มุกก็นอตะก้าแต่เจ๊ก็รู้เขาเจี๋ยกูเท็ดเราไม่เจียวเดี๋ยวเมื่อเขาเราแต่งเดี๋ยวเมื่อเราแต่งเนี่ยเราจะชกข้าน่ะมันมาอยากก็จิ้นซื้อก็จิ้นอยู่ก็จิ้นซื้อ ไม่เจอหนักกูน่าก็จิ้นสื่อได้ก็จิ้นอยู่ก็จิ้นบัวหล่อเลยมันเจอหนักกูถอดไปเมียยอจอยยานในเตยชาจนก็รู้แล้วเลยตอนนั้นอยู่แม่อยู่แค่โตอยู่ไหนนะโอ้ยมึงผ่านไปหายอ่ะอืมพอดีเตี้ยพอปล่อยอ่ะมึงผ่านไปหายในเราอ่ะยัดเตยใช่ไหม อ่าไอ้ผลไม้อะไรจะตั้งหลวงตอนเราชี้อ่ะตอนเราจะโกยเหยื่อชี้ตะบอนแล้วก็จบตัวก็จริงจริงเนี่ยพอเตี้ยไว้ไปคนนั้นจีกัวโกยเหยื่อโกยชี้เสียอืมแล้วเมื่อตอนกินเนื้อสายเหยื่อตะก้านพอนะผมก็จีเหยื่อตะก้านสายพอชี้นะเราต้องกินเนื้อสายเดี๋ยวเราจะเอาของกินเนื้อจะต้องมาชี้เสียก่อน อันพวกผลไม้ก้านเด็ดๆอันยัดเตะใช่ไหมเท่าว่าอันพวกผลไม้ท่าหลวงเวียนจันท่านหลวงอันพวกผลไม้ท่าหลวงเวียนจันท่านหลวงโอ้เราเป็นเราก็จีนเราจะต้องก็จีนซื้อใช่เราหัวหน้าเราก็จีนซื้อก็จีนบัวอืม เพื่อนจู่ว่าเด็ดเจี๋ยแล้วตัวก็แต่ก็ชิมมาจู่จะเจี๋ยเนาะข้าจะเก็บเพื่อปกป้องจิตตะกุลงเจี๋ยหายรู้ยิ่งยั่วเจี๋ยเสาริจ่าอัวเส้นอยากได้เจี๋ยแล้วนะจะเด่นเจี๋ยแต่ก็ชิมมาก็ไม่ใช่ว่าชิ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 ช
chúa tuổi già thế, ôn chèo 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 già, nên chờ được, ơi đừng có chơi, đừng có cần thế cái chi à, bây giờ chỉ như là chạy nữa, thế nào là chạy tần thoa này, đi, ai cũng phải làm về, rồi, à bây giờ thế cái thế cái chi thế chả to nữa, tôi phải tua tiền nào tua là to xia, nghe, ừ như chưa. Ừ. Chân lăn chết rồi chân lên sẽ để cái chi làm theo. Ú, anh muốn phải làm về. Anh không phải làm về thì ai giờ tệ? À, ai giờ tệ chứ? Có mà thằng này lợi đo là có từ lên thì ai giờ tệ nữa là có đi lên tệ một trăm. Ô, nó mọt rồi thế này. À, để cái chi sẽ là mọt tin nành thế nào chẳng nó. Các chủ dùng cụ thể ở đó thế mà tôi chọn đến đây thế mà ban đầu ban là kìm cho các chim bớt xài nó bà nè ban đầu ban đầu mình nick kìm cho các chi à cho nó bỏ qua oai nè này nhở ha từ nè lọc qua oai thế này ô nên giờ nó phải kinh tế cái chỗ mà nó ô nó cứ chỉ cá kia nữa bên nó chỉ nó cứ chơi chậu chơi gì nữa
鸡嘎鸡啦，鸡嘎鸡，哎，哇，对，哎呦，都嘎鸡到哦，可真得劲得哦，啊，那中午到的，谁炒糕？谁炒糕？到很久了，第一个知道了，哎呦，来点那个鸡啦，搞不炒龙糕嘛，龙糕那个鸡搞孬嘛，炒了海搞做那哪鸡，那那好棒多了，搞那本鸡多了嘛，龙糕挺热搞的 ，OK。买要煮台北那弄的嘛，啊，菜里家，菜刀下底啊，个有个那本鸡那只，那龙哥有土龙哥在分年了，有几年了，哎呀，有几分个只，那个卤，炒卤了，个要卤个要热，炒龙了个热的了呢，好了，这个鸡个这个鸡，那这个木有龙哥诶，龙哥是个鲜的，是个白的。那么个鸡肉个那个鸡那本鸡，我带个那哪个包人家，来了黑了脸了，直接了脸了，直接还点做那干嘛？明菜哦，这有包嘞，个有包嘛？你如果口说是啊，老嘛你压的再钱不拉嘛，就能给我们啊，那哪样？给，他五姐起码能给我们啊姐，他五姐，那还点么有点腰了，有的是嘛，你腰不起腰，我都吃你那腰嘛。不要叫他老实呢，我祝你老实呢 ，OK？ 嘛，头嘛都不要你要了，叫你卖了，要了都老，叫了都卖了，叫了要你要了，懂没有？嘛个龙哥们叫龙哥，龙哥们个几个老的，那种啊，那叫要点点就老了，真是那些是那不呢？我那么个几年老了的，到那哪家不多啊？那本鸡呢？带本鸡老啊 ，OK？ 带本鸡老呢，那种啊。在本地闹的，来了客人来了，姐姐，牛弄到被我带嘛，我来这个鸡头来弄着嘞，弄着你闹那个养养鸡哦，养到养饱了，养饱把家鸡下本地哦，你那个啥里家，都好点你闹你闹我，我就讲我就糊涂了嘛，做啥子了嘛，就鸡巴道理，你我台北，你带路好跑闹大，弄起你去闹我的家，你看的。明菜哦，你煮煮你搞这，今天太热天了，过嘛过有个土路是啊，老姐过门土屋子来有点美呢，啊但是那姐来有点给我们阿是啊，没点给我们阿路在吃，没点给我们阿嘛，一路在吃老煮的在不老呢嘛，原来那个鸡来那还好多那姐，干嘛有东道都看的，那个鸡搞的，你听到过来？你如果就如果个，都本地多多的好包的，那咋个干的呢？有个那，这要靠新农，不得钱包的不能低调，也靠新农那样，耶。这哦，不咯啊，这路就你路，不行路。你这个还轮到他哦？嗯，我这，那这，那叫那如果买了阿伦做呀的，那就如果的，阿伦做，也甭叫阿的。来人，我们怎么见了姐来路过啊？来帮俺来看过来去路过了姐，要来姐，得去做姐去路过。没找等了我好路头啦，哈姐要忙，等下帮他俺去看过找生活了，得去做。嗯，嗯，要搞去啊？那那那你带上，那去搞去搞掉。那去倒哈？那去倒啊？买吧。哦，俺累嘛，俺累得劲。十个十，十一个十一，阿来个阿来，哎呦，他在蹦就去闹，对不？在闹的，蹦就在闹那呀，闹蹦个可闹了的，弄，个有不点这有几件，我弄十多件，摆个到了要稳当天了那样，哎，这个找我蹦就到可闹，哎，叫你我就闹了，还是我叫叫，我紧张头啊，那你这个直接到海边闹哎。那车路到好街车，搞到街车搬肉街，还是车都不止孬咯呀！你起码在不弄这个子的，你多好搞这几年整啊！你那几刀呢？你那是比较好啊！你都讲的，那那媳妇那讲爱打呢，那讲爱你就不杀的呀？那搞这个就打的，要去接，从地铁到好，天气这个到就接在搬点肉的，过年又去到孬了，结果做么都不呗。我准备这个呢，我那开始没多，哈哈哈！我准备哎，个呢都开始，都好辈子赚呢，起码开始都一想到，也都开始接，
ตัวนอจะได้ยุ่งจังจีอู้ยู่ได้ยุ่งจังจีเลยว่าฟ้าจีส่วนได้จีว่าจานี่ได้ยังยี่ปัวได้ยังเราหัวเสียได้ยังกุ้งตีได้ยังยี่ปัวกุ้งตีได้ยังเราตรงนี้เราตาจีตอนนี้จีหลอกจีตัวนอจีหัดเดียวนอจีโตแล้วนะนอจีโตก็โตเท่าโตหัวเท่าเราว่าเต้นโตจีเราเองนอจีโตนะจีหัดเดียวก่อนนี่จีตรงนอซะนะเชดก็สีนอนะพี่จ๋านอจ๋าเป็นตู้เลยเป็นชายโอ้เชดก็เตาเทียกุ้งสีเทียเส้นยี่ปันหูเทียต่อหูก็สีนอไปนอจิตโตเทียเนี่ยจะมีอยู่นอจิตโตหน่อยขอตีขอเดือดขอก้านะอย่าอ้อเจเนี่ยก็จะหันได้เจเล่นเนี่ยเทียเล่นสีจิตโตนอนะอย่าเจเชดเอาเล่นสีนอนะเจเชดก็สีนอก็สีอย่าสีเนี่ยที่ก็สีหล่อก็สีเทียนอโตนะเจนี่เปลี่ยนเจเออเล่นสีนอเจเล่นสีรู้เล่นมีเนี่ยเทียเจเล่นสีม่วงจิตก็เนี่ยก็เนี่ยกูนอมินจีก็นอเที่ยวอะไรอ่ะเดี๋ยวอันนี้เนี่ยจีเที่ยวนอพอจะชิวันเดี๋ยวเจมันจะมีอยู่มันนอตาเจอันนี้เนี่ยจีจีต้องนออะไรอ่ะเจอยากจูนั่นชัดชัดเต็มอยู่ตู้เชียดนะเจเจขนาดเราก็จีเที่ยวก็เหนื่อยกันนอแล้วเจจ่ายเจเต็มอยู่ตู้เชียดนะถ้าอุ้มมาไปเต็มจุกลีมาโอ้ยถ้าอุ้มมาไปเต็มจุกลีมายังจีเย่เดี๋ยวขันเจ้าเท่าต้องห้องสินะอย่าเจก็หายอินอยู่รอที่เจเราตู้เชียดเลยนะอย่าเจแล้วต่อฮาลินต่อเอแต่จูบลีแต่ลิจิตูเชียนะนะโยเจอาจจะเชดก็ตีนอก็ตีหลอกก็ตีเท่านอต่อซื้อเอเน่เจเน่จะไม่หนัวไม่เจนอจิตอนอปลาไก่ละใจนี่เขาคือขัวเจก่อนนอกก่อนต่อว่าจิเราว่าจิตอจุดตัวฮะจุดตัวเลยฮะว่าซื้อว่าจื้อในนอกก็แต่ไก่จิตใจนี่มัวยี่ปุ่นเนี่ยตีเจก็เข้าเจยี่ปุ่นเนี่ยเท่านี้ตีเขียงก็ฟาเลยเจมันเจ้าเลยฮะนอว่าน่าท้อหกไก่เจ้าหันจงรอดอย่าบุษถังตอเลยกูนอนนะอย่าเจ้าว่าหันเจ้าละเก๊ะนะอย่าเจ้าหันเดี๋ยวมีตัวมีชายในต้นนอนเนอะในต้นนอนกัดตะไก่เท้าท้อหกไก่เท้าท้อหน้าตาหนอนหิวแสนจีก็คือขวารีนะเจ้าโอ้ยเจ้าขนาดก็สีนอกก็สีหล่อเจ้าแต่ขวารีคือหล่อจิวจ่านะอย่าเจ้ากูที่นงจีเดี๋ยวจีจ่าแน่วอรินตาจีเจ้ากูจีที่ขจังนงจีเจ้าไอ้ตัวทำไรกูลุ่มเบลล์ว่าตู้ยังนะนะอย่าทำตีอยู่ตัวเด็กเชี่ยนะกูมันตัวลุ่มเบลล์แต่ฉีกูเคยรู้ตอนนี้สิตู้ยังก็เนี่ยละหายเสียตีจะไปจุดจอดเนี่ยมันก็ชิจบแล้วจุดจอดเนี่ยชิมะไข่มะอ้อตัวหนูเสียมะตัวเจนอีมะจะยังเด็กพ่อเต้นเต้นอย่างดอกโอเต้นอย่างจ้อเต้นเต้นอย่างกูตีตรงนี้นี่นอตาเจก็เนี่ยอึดชิตรงนอเจหลับมะอ้อยังก็แต่ไก่เท่เต็มปลาไก่เด้อที่อยากก้าวจะเจออื้อนออเจอจะหาลินเด้อเจเนี่ยว่าเราตาจะอื้อปล่อยใหญ่นะจะอื้อเงินขี่เท่เจหาลินเด้อก่อนเนี่ยต้อนตู้เชี่ยเนี่ยต้อนนอซึ่งนะเจอีเปลี่ยนกูนอเจกูลูกก็เนี่ยที่เจกูเจมเจก็เนี่ยที่เจก็เนี่ยที่ต้องใหญ่ซึ่งมาที่ต้องนอซึ่งมาขอเจ้าอย่าลินเด้อซึ่งว่าเดี๋ยวจะก้าวเด้อก็เท่เจอ๋ออย่าเตี้ยขับไปตู้สามีกันเต้กูที่มาใครกูซึ่งเราไปตัวสามีกันได้มาไก่มันโตเลยไก่มันโตเลยไม่ยอมไก่มันโตก็การนั่นผมเปิดกันลูกซื้อไปนอกถอยย่าได้จำลองที่จะไทยมาที่จะยองสูงมันจะส่วนใหญ่อ๋อใช่จู๋จะไปนอกว่าใกล้สมองซึ่งนะไปตัวเป็นสามีกันได้เจไปนอกหมอนสองใกล้จะการมันโตจะกูเที่ยวเหมือนจะการถึงจอดจะกูนอกจะกุ้งตีใกล้เทียบปลาใกล้เทียบก็แต่ใกล้จะการติดกาซึ่งเจก็ที่มันนองจีเดียจีจะถอยในหาดินเดียวกันจ่าอะไรอย่างเงี้ยเอ็นี่นู่นแล้วก็ตัวไก่เจก็ที่ชิบูสังเกตจะปลาที่จะหมูนี่พี่อ่ะก็ที่นองจีจีเดียตัวถอยจีจ้าลงตัวเนี่ยชิมว่าไก่เป็นเชือกตัวไก่อีช่วงนั้นตัวอีช่วงนั้นต่อสิ่งไก่ใช่ไหมมดตัวมดตัวตัวล้อเจนี่จุดจังเจจีตัวล้อเจเลยเต็มประเทศหนูอยากจะหาดินเดียวเจโอ้ยเต็มประเทศหนูอยากจะหาดินเดียวเลยรีบเลยเดี๋ยวแป๊บนึงหนูจะหันได้ที่นี่เสร็จแล้วเดี๋ยวตั้งชื่อกูน้อตั้งชื่อสักเกือบจบป่ะนี่น้องจะให้ตาเจนี่จะน้องก็ต่อเท่าน้องจะกุ้งตีเท่าน้องจะต่อเขาเท่าป้าหนูเท่านะเด็กก็เนี่ยอึดจิตต้องน้องเลยนะอย่าจิตต้องน้องเลยเจก็เนี่ยก็เนี่ยจู่หันได้เดี๋ยวมันชาที่มันตัวเนี่ยน้องจิตต้องกระจายเนี่ยน้องจิตต้องเดี๋ยวแป๊บนึงหนูเดี๋ยวเช็ดเต็มจิตเดี๋ยวก็ต่อเท่าต่อเขาเช็ดก็จีนะเจล่ะหันได้เสร็จก็กุ้งไปเจก็เนี่ยยกอันหลังเคยเสร็จไปกูน้องเจกูลูกก็เนี่ยได้เจกูเจ๊เขาก็เนี่ยเนาะอ่ะย่ะได้เขียนเนาะเจ๊ยี่ปัวเสียเต็มเดือดได้เขียนเนาะเลยได้เขียนให้ปลาเสียหนูเสียกระต่ายเจ๊เนาะได้กงตียี่ปัวได้เขียนเนาะเขาเชื่อได้เขียนเนาะเลยเจ๊เนาะว่า
好的好正式哦，好牛啊！在那吃到了嘛？但是老母好在街上哦，哎，估计要杀人。我这就低调哟，都好的。搞到一波，那前一波搞到工地，到后半牛，就那就干出来呢。该一个多个几层的半牛，这几层搞到这。该多的。该多的，啊，这些等住。ก็จะปล่อยน้องว่าเนื้อตีล้านหายเลยเต้ปลาหิวมันจะกี่ช็อปเลยก็มันถ้าเต้มาแล้วมันจะหิวเท่าจะปลาเนี่ยเจ้าละมัวอีตัวอีไม้น่ะอย่าอีไม้น่ะมัวเอาไปจะได้ใช่ไหมห้าบาทสิบบาทสิบห้าบาทนะครับอีจะมาจะให้จ้าอีจะมาจ๋าอีจะมาฆ่าอีจะมาขาน่ะโอ้ยกูเต้หนุ่มกูเดี๋ยวพ่อเดี๋ยวพ่อไปวันจันทร์เนี่ยให้หนึ่งไม้นะค่ะหนึ่งไม้นะห้าบาทนะครับหนึ่งไม้เจ็ดบาทนะค่าขาขาขาจ้าคุณเต้เดี๋ยวโอ้วันจันทร์นี่เมื่อจ่าที่จ้ามโตแล้วเนี่ยวันจันทร์เดี๋ยวเต้จะทานอะไรมันโตอยากรู้นะอยากเรียนมึงหลังมึงเดาเทียจะมึงชัวมึงใต้ที่ไหนนะเมื่อจ่าเทียที่เมื่อจ่าจ้าจ่าจ้าอย่าโอ้มึงกลัวตันต้องหูจะจมดูใช่ไหมคุณเอาหันลีนอนเจ็ดมอกเลยใช่ไหมมันก็ชิคักเกอร์โอ้ต้องเล่นต้องหนาเนาะต้องชิมากาจิทอคุสิจะป้องอาโนกุมันตัวเที่ยวเขาจะรอจะป้องหลังก็ต้องรอเนี่ยด่าสู้เดี๋ยวได้ก็อยู่ต้องรอเส้นจีละมันตัวเลยรอสู้หน่อยจะป้องด้วยเฉพาะก้านเนี่ยตัวไหนจะยิงแก่ไม่เอาจะกูถูกเขินหัวใช่หรอเจ้าเนี่ยเราหนึ่งปลายของซึ่งเจ้าเรานะหนึ่งปลายของซึ่งแล้วว่าจะป้องด้วยจะกล้าฮะตุ้งกองตุ้งตัวอะไรมาอย่าตุ้งใจเท่าตุ้งจีเจี๊ยไม่หรอกองที่กูเตะเตะได้ตุ้งดีมาตุ้งกุ้งแต่เฮ็ดตุ้งล่อใจตุ้งดีตุ้งล่อไม่หรอกเจ้ากูเจียงเจ้าขอเจ้าที่นั่งถอดเจี๊ยมาเนี่ยชิคัวเลยตัวมาเนี่ยเนี่ยมูเนี่ยมาเนี่ยเนี่ยขอเตี้ยท้องมาจีเจี๊ยบอกว่าหน้าตุ้งจงจงกูมีที่หัวยิงกูมีสิงหัวกูมีเหนี่ยกัวกูมีเหนี่ยหัวยิงไงกูมีเหนี่ยจงก็กูมีที่จงโตอ้าได้เจอเห็นไหมรัดหัวอีเปอร์นั่นโตนั่นโตก็ใช่ตัวน้องก็เชี่ยฮัจิโม่จับผัวจับมาเชี่ยวอยู่นอกเห็นไหมโอ้ตัดจังเสียหรือเกี่ยวแต่ก็ได้กงจังได้เลยแต่จังต่อหน่อยชัดต่อหน่อยสิบ่ไอ้จังวันเจ้าเชื่อจังหน่อยเท่าไรอยู่แต่กันหน่อยอยู่จากกูน่ะไอ้ก็ได้กงจังได้เลยเอาเท็ดเด่นนอกหัวน่ะอย่าใกล้ใกล้โน้จะอย่านอกกวยะใกล้นอกใกล้จากหัวน่ะอย่าไปเลยไปเด็ดเด็ดโน้จะอย่านิ่งจากกวยะตัวนอกหัวน่ะตัวชิ้นนอกยันเจมานอกหัวน่ะอย่าไปตัวนิ่งตัวนิ่งตัวตื่นเที่ยวว่าน่ะไอ้ตัวกองเท็ดตัวหลงเท็ดตัวเจ้าน่ะอย่าไม่จังหูจังก็ที่สิจังมันจะเปียจังมันเชียวจะหูมองเชยเต็นเจดอกว่าโอเคว่าชนนั่นตัววันนี้เราป้าใช้เจนก็จีกูถามเจนก็จีกูสรุปจะถ้าอู้มาจะรอฮะเดียลุจังเนื้อสูบผ้าตั้งลุจ่อยเนื้อผ้าลุต่อยเนื้อผ้าจ่อยนะพอยังโจเจมาถ่าลุจังจังเท่าหัวจันต้องจะถ่าตื้อสาจิตที่หนึ่งเราตื้อได้เดียวอย่ามุ่งเลียดเราจ๋าจ๋าเดียวก็จ๋าหน้าเจ๋งนะเจ้าชีสมัยนั่งกูอีน่ะนะลู่จีลุนดูเนี่ยสูเฟซบุ๊กที่อยู่ทุกอ่ะนึกนึกน่ะมาเป้ก็จ๋าก็จ๋าเป้ก็สูเฟซบุ๊กที่อยู่ทุกสินะก็จ๋าเทคโนโลยีสินะเจ้ามือช่วยก็จะส่งแต่ว่ากูจะตายกูส่งแต่ว่ากันจะตายใช่ไหมให้เด็กเจ้าไปรออุ้มไปรอเนาะอ่ะจีว่าอันนี้กูอ่ะอันนี้กูนะอันนี้กูปล่อยชานอปล่อยอันนั้นกูเป๊ะอันนั้นกูอ้อนะอ้อแต่เนาะกูมอดที่ชินาเนาะวันนี้ชาวลูตัวจอดเต้าจอดตัวฟาดเต้าเลยไม่จำมาจุดยาเศร้าเต้าฮะเดียชัวตัวต้องเต็มเชิงกาตาจะชัวที่กูอ้อไว้เต็มเชิงกาที่เนาะอัพพันกูเป๊ะที่หนึ่งกูปล้องนะตัดเชิงลูเดี๋ยวจะส่งเลยก่อนชกอักเกย์เท่าว่าเศร้าอย่างนู้นได้หรออย่าตียาตื้อตู้ตื้อเตี้ยตีตียากะใช่ปูมาหน้าฮะ母亲的呀给谁不满意听见他的儿子是爹妈受他给受够给哈你好领导哦我找到啊
那个金那周杰还轮到，哦，到一百个金到嘞。那金那个金到就过个金。哎，那个金到就过个金掉，那过掉恁恁爸用我土木都拿钱了，其中姐姐我怎么好安样把掉钱，这里还乌还闹嘞哟。这土地到关键的啊，还那么着那公共传道的。哦，长度五天咯，弄弄都要帮地方多啊，找地找啥地嘛，就趁弄都人人家不得黄豆，得干豆啊。什么弄的哦？弄在帮地啦。弄在帮啊。弄帮我姐。弄帮烤。那是帮烤咯。什么弄啊？什么煮个？弄帮就啥呢？煮帮烤个啥哦？我弄菜刀弄烤呢，听着弄烤的嘛。要叫我不是谈了这帮年木了，这帮年木要弄菜刀呢哦，听我。南高中农历到星期六，哦，大家好，还能到场玩对。哎，那边那个鸡啊，那些么好比那烧的那，转那边那个鸡长度哦，也要烧嘞，等啥子了嘛？那个鸡到头鸡用鸡那多了，那味道太重，太重这种的了，用白白的哦。那边那个鸡哦，跟这种传到哈。那鸡呢？跟那叫啊。那个鸡嘛，赶紧吃不了了。从你第一个在那啥子弄？在那个龙都谈嘛的。喊你呀，思维好了，喊你听啊，嘎叽嘎叽嘎叽那样，嘎叽擦嘎叽，怎么收得呢？哦，收，擦就搞不到啊。那个那个，嘛星期多嘞。拜拜。那个是干啥？把的一个鸡啊，那边那嘞，那不那个鸡啊。啊，刘明，拜拜，擦就，你中了。星期多，拜拜，拜拜。